舌前置吞咽練習。伸出舌頭，門牙輕輕咬住脷尖，然後大力吞口水。做10次，可以隨住能力增加或者減少次數。做嘅時候，條脷應該避免向內縮。咽肌強化練習1，將波或者毛巾捲起放喺下巴，用力夾實30秒，然後放鬆。可以隨住能力增加或者減少秒數。咽肌強化練習2，將波或者毛巾捲起放喺下巴，用力夾實一下，然後放鬆。連續做10次，可以隨住能力增加或者減少次數。孟德森吞咽練習。先揾出喉部位置，吞咽嘅時候，感覺喉部提升至最高點，用吞咽肌肉維持上提位置2至3秒，然後放鬆。重複做10次，可以隨住能力增加或者減少次數。用力吞咽練習。大力吞口水，感受咽喉肌肉用力擠壓。做10次，可以隨住能力增加或者減少次數。